你重重压心头。什么啊，你也道不忘儿命登金榜，愿他年把无间，是今生下谁人生，他我儿子娘在山居前。13载，我知天也多一方。我儿子何日我若能去。这两个孩子，不好好在家观公书，因何慌慌张张逃回家来？莫非在衙门贪图游戏，被先生打了？哼，回得家来，为父也绝不轻饶。 爹爹有所不知，孩儿在衙门之中。 秋儿，丞相，这丫鬟怎么了？ 爹爹有所不知，孩儿在衙门之中，一时失手，将那巡抚关宝打，打，打，打死了。 你怎么讲？ 将巡抚关宝打死了。 啊！怎么将巡抚关宝打为兄不幸丧子孙。兄弟手足情，难道我也唱没有父子情？怎奈是情参官告死有当，当时他官报且关心。我说大丞相去的命，长期做他们文艺人。我说大丑儿去的命。那后堂还有王夫人，左难右难。 爹爹，爹爹，爹爹，是我，是我。 难死了我。这真是上天无路，下地无门。我看你这两个奴才，真是得了哦。 怎样？ 打死了。哎呀，老爷，想那巡抚关宝乃是情产单丁独子，被我儿打死，他岂肯甘休？ 岂能甘休？ 这便如何是好？ 夫人，你看如何是好？ 只有问明情由，将英雄的奴才送去抵命。 将英雄的奴才送去抵命。想夫人乃丞相之女，旁观不计，胸中必有道理。我是要把 什么？哎呀，你快讲啊！ 哦，喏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 ，下官正有家法在身，望夫人宁可问也不打，也不打，也不问也不，下官这里该何夫人了。秋儿打死的。 我说是丞相。 我看是秋儿。 丞相，我说是丞相，丞相，丞相啊！ 夫人，你好糊涂哦！ 老爷，你身为庐州正堂，上有朝廷万事，下为万民正友，如今连这两个奴才都审问不明白，你倒来还冤屈生命不成？ 哎呀，夫人呐！下官身为庐州正堂，上为朝廷万事，下为万民正友。刁民不办在下官手里便罢，若办在下官手里，轻则板子打，重则割鬼个。如今这两个奴才办在下官的手里，用板子，你叫我打在哪一个的身上？用割棍，你叫我打在哪一个的腿上？有道是清官难断家务事哦。 有事难当。事情是。他母亲来自是天亲，我一场杀子两事。真出神。可不用往事情记。我只有插言告诉夫人。夫人，想那巡抚关宝，总算是丞相打死，那警察老贼也绝不会轻易放过秋儿。若是巡抚前来拿人，岂不叫这两个奴才一起送命？ 老爷呀！当事人去的命，也足以明 理。这个打秋儿去的命， 去了。 那啥不说情。这个打丞相去的命， 丞相。 不为什么一片心，杀公孙儿去的命，那警察官当中大人，谁知千钧一发间，有谁替他来担承？ 秋儿是我亲生子，如今太子是天亲，那丞相虽非奴人了，也是我从小抚育长成人。这两个孩儿我一样爱，那丞相我也要与他来担承。 是当真？当真。果然。 果然。 是来果然。我有一事要与夫人同商量。不讲。 哎呀，你但讲何妨？ 夫人，我想害秋儿。 秋儿。 他去的命。秋儿也是也唱一条根。怎奈当时情参差，弟兄俩总有一命保不成。两个孩子该杀的，夫人你看如何听？ 这两个孩子不得不杀。 金蝉是我肯关心。夫人啊，面前只有一条小一子杀一命，就像是家。酒，命他饮。我刘延昌没齿难当，你救命啊！一句话儿出了城，把娇儿送上王府。 丞相，方才进去不是儿的，不是儿的。 爹爹，儿的孙十娘亲在哪里？ 就地坐下。华山上什么？是儿的。有情，我心。我在脚边的是陈红线。我与你有月老做谁知晓你梦游茶山千万缘，将娘亲呀这花山。小人。